Usuka DRC pen DMCH along dustbin kepajirpon. ALA Deputy Speaker Doctor Momin pen long-e keson. Kesodet Lali Ningtipi pen kerap kachohang. Kardom, neli Birta Live thanbangpi Sami Rini Mailin Timungpi. Lason angton pen birta arjupon-ik tha. Usuka Diphu Regional Committee pen pini Diphu Medical College and Hospital along dustbin pajirpon. Laso along Usuka Tiripi Amei ameiphu Bibison Teron, Usuka Diphu Regional Committee ameiphu Longsodar Bey, chunbang Rahul Rongpi, Usuka Diphu Govt College Unit ameiphu Thengtom Tokbi atum chetongdun. News Desk, Birta Live. Media korte atum aphan kero pi pajirlo, nelitum nangkachophapon ateng pen nanglitum pini nelitum along kevang nangcherapji tutdun apot ningthelo, kevangjilang arni tame nelitum aphan nanglitum ahin pen bidi sore pen chenglok jakong horang nangpidun pon pusi nelitum tame ning kachethe labangso dolo. Jasemet pen abangke Karbi Anglong arlo pulotangte se kechelang ahemtun pulotangte labangke Diphu Medical College and Hospital ta isi lo. Si labangso Diphu Medical College and Hospital kaiketa kangthir pen labangso keropon thekji aphansi nelitum asong ahin pen pini bang laso Diphu Medical College Authority atum aphan abangke dustbin mate labangso khangra pi pajirponlo lapen choningriponlo je Diphu Medical College kaiketa pangthirponverji aphan bunpret hemkom hemrai along tame kaiketa bunpret kevarvedetji aphansi nelitum kadokave solang dorar aphan tame choningri padikrimlo. Duarbagori MAC constituency arlo Dolamara Bapuram Tokbi arong along Assam Adarsh Gram Yojana scheme pen kachingthur asai keklemponji aphan pura Assam Assembly Deputy Speaker Doctor Numal Momin pen long-e keson padopon. BDO Julie Terangpi pen chenglok ongdung kethe keding atum chetongdun. Hanboka pen Birta Live pherangke Robinson Killing report. আজি অহা বিষয়টো খুব ভাল বিষয়। আদৰ্শ গাঁও যিটো অসম চৰকাৰে দিছে, মোৰ সমষ্টিত দুটা, প্ৰত্যেকটা সমষ্টিতে দুটা দুটাকে দিছে। আৰু লাষ্ট টাইম আমি ইয়াত 50 লাখছৰ কাম চেংচন দিলোঁ আৰু কাম শেষ। আৰু এইবাৰ 49 লাখছ, মোটামুটি দুটা মিলাই 1 ক্ৰ'ৰ। এতিয়া আপুনি দেখিছে বাউণ্ডেৰী ৱালবিলাক হৈছে, মিটিং কৰিবলৈ কাৰণে ষ্টেজ হৈছে, ৰাস্তা হৈছে, পেভাৰ্ছ ব্লক, আৰু এইবাৰ community hall, welcome gate, তাৰপিছতে ষ্ট্ৰীট লাইট থাকিব, তাৰপিছতে কেৰি প্লেণ্টেশ্যনৰ কাৰণে খেতি বাতি যি কৰি, মানে এইটো গাঁওটো এটা মডেল ভিলেজ। এইটো ভিলেজটো চাই পেলাই বেলেগ ভিলেজ ইয়াক ফ'ল' কৰিব, তেতিয়া এইটো মডেলটো চাই চাই বেলেগ জেগাবিলাকো ডেভেলপ হ'ব। এইটো এটা বেছিকে ইয়াতে পইচাটো দিয়া হৈছে, কেলে ক'লে আমি এটা মডেল বনাইছোঁ। এই মডেলটোত হেণ্ডলুম টেক্সটাইলো থাকিব, ফিচাৰী থাকিব, পিচিকালচাৰৰ কাৰণে, বাকী বাকী এতিয়া লক্ষীমন সমাজে কিছুমান জীৱ জন্তু নোপোহে, সেইবিলাক আমাৰ ৰেষ্ট্ৰিকশ্যন থাকিব। আদাৰৱাইজ গ'টাৰী, পিগাৰী, এইবিলাক ফাৰ্মিং, এইবিলাক চব এই মডেল ভিলেজত থাকে। মোৰ গাঁৱৰ এটা আৰু এটা হেৰি কৈছোঁ, তাত ফিচাৰীও আছে, প্লাছ হেণ্ডলুম টেক্সটাইলৰ কাৰণে আমি অলৰেডি তাত কাম আৰম্ভ হৈছে। তেনেকুৱা আৰু ৰাস্তাবিলাক ঠিক কৰি জালুক গছৰ খেতি কৰিবলৈ কাৰণেও কৰিছোঁ। ভেৰাইটিজ এটা ভিলেজত যেনেকা ৰুৰেল ইকনমিটো এম্পাৱাৰমেণ্ট কৰিব পাৰে আৰু দুখীয়া মানুহবিলাক কেনেকা নিজৰ ভৰিত থিয় হ'ব পাৰে, এইটোৱে প্লেনিংটো হৈছে আদৰ্শ গাঁও, গ্ৰাম যোজনা আৰু model village concept যিটো আছে, সেইটো কাৰণে আজি ইয়াতে ফাউণ্ডেশ্যন ষ্ট'ন লে কৰিলোঁ। আমাৰ BDO বাইদেউ আছে, ADC লগত আছে, প্লেনিং অফিচাৰ আছে, ইঞ্জিনিয়াৰ, গোটেই ষ্টাফ লৈ আহি পেলাই কৰিলোঁ। আছাম নাগালেণ্ড বৰ্ডাৰ, ডিমাপুৰৰ ওচৰত বৰজান, বোকাজান, এই কনষ্টিটুৱেঞ্চিটো একেই অৱস্থা, ৰাস্তা বেয়া যিখিনি আছে। ইয়াত I am trying my best. আগৰ MLA বিলাকে যদি অলপ কৰি থৈ যোৱাহেঁতেন মোৰ কাম কমিলে হয়, আগতে নকৰিলে। আপোনালোকে এনেকা যদি আগৰ MLA ক ধৰাহেঁতেন, তেতিয়াহ'লে আমাৰ জেগাটো বহুত ডেভেলপ হ'লে হয়। আগতে MLA ও আপোনালোকে নাপায়, কথাও ক'ব নোৱাৰে, ৰিকুৱেষ্টো কৰিব নোৱাৰে। এতিয়া ৰিকুৱেষ্ট কৰিছে, ভাল হৈছে। I have seen all my constituencies, I have visited. ৰংটেকে এইখিনিলৈকে আমি গৈছোঁ। তো গতিকে I know the condition of the roads. আৰু মানুহ যে কষ্ট পায় সেইটো মই নিজে জানো, কাৰণ মোৰ ঘৰৰ আগালৈকে ৰাস্তা নাছিলে, ব্ৰিটিছে বনাই যোৱা ৰাস্তা আছিলে, ভাৰত চৰকাৰ 70 ইয়াৰ্ছত নবনালে, মই MLA হৈ পেলাইহে বনালোঁ। নহ'লে আমি ডাক্তৰ হৈ যোৱাৰ পিছতো ঘৰত আহিলে মানে চাকৰি কৰি থাকোঁতেও হস্পিটেলত থাকিব লাগে, যেতিয়া ঘৰত আহোঁ গাড়ী ঠেলিব লাগে, তেনেকুৱা অৱস্থা। এতিয়াতো হৈ গ'ল। এতিয়া মোৰ ঘৰ যেনেকুৱা এতিয়া ৰাস্তা বনাই লৈছোঁ, তেনেকুৱা পাব্লিকৰো ৰাস্তা বনাবলৈ কাৰণে চেষ্টা কৰিছোঁ। ৰাতি বহুত জেগাত হৈছে। এতিয়া পাঞ্জানত আপোনালোকে আগতে যাওঁতে কিমান দিগদাৰ আছিলে, এতিয়া চকীহোলাৰ পৰা ডিফু আগতে 4 ঘণ্টা, 4.5 ঘণ্টা, 5 ঘণ্টা লাগিছে, এতিয়াতো 1.5 ঘণ্টাত পাই যায়। বোকাজানৰ পৰা মই চকীহোলা আহিবলৈ 40-45 মিনিটতে পাই যায়। এইটো ৰাস্তা বনোৱাৰ কাৰণে পাইছে, নবনালেতো নাপালে হয়। তেনে ছাৰ, আপুনি SOPD স্কিমৰ কথা কি ক'ব? SOPD কথা মই একো নকওঁ। যেতিয়া ৰাস্তা আহিব, এইটো ৰাস্তা চেংচন হ'ব। নহ'বই মানে। নহ'ব বুলি কেলে ক'ব? কাৰণে বহুত প্ৰব্লেম হৈ আছে। হা? এইটো বিষয়ত কি ক'ব? কোনটো? হস্পিটেলটো মানে এম্বুলেন্স চাৰ্ভিচ এতিয়ালৈকে পোৱা নাই আমাৰ দলঙৰ। এম্বুলেন্সটো 108 আছে, আপোনালোকে ফোন কৰক। 108 যদি চাৰ্ভিচ হোৱা নাই কওক, মই এতিয়াই ঠিক কৰিম এইটোত। সুধিব। এইটো MLA সুধিলে নহ'ব। মই এতিয়া কৈছোঁ, ডলামাৰাৰ পৰা তাৰাপুংলৈকে মই ৰাস্তা প্লেন কৰিছোঁ। অলৰেডি নিচিডত কাৰণে আমি এপ্লাই কৰিছোঁ। প্ৰে কৰক, এইবাৰ চেংচন হৈ যায় কাৰণে। আৰু ব্ৰিজবিলাক মই বনাই বনাই আহিছোঁ। এইবাৰ দুৱাৰবাগৰিত প্ৰায় সাতটামান ব্ৰিজ দিছোঁ। নিলিপ MAC কনষ্টিটুৱেঞ্চিত সাতটামান ব্ৰিজ দিছোঁ। মেক্সিমাম ব্ৰিজ এইবাৰ কমপ্লিট হৈ যাব আৰু 30টামান ব্ৰিজ থাকিব মোৰ LACত। আৰু নেক্সট ফেজত যদি আমি আৰু 30টামান ব্ৰিজ পাই মোৰ LACত, মেজৰ ব্ৰিজ কাম খতম হৈ যাব। ছাৰ, আৰু CPMDK road? হয়, সেইটো আমি প্ৰপ'জেল দিছোঁ। সেইটো অলৰেডি আমাৰ এটা প্ৰপ'জেল, চিলনীজানৰ পৰা কহৰালৈকে ষ্টেট হাইৱেটো national highway convert কৰিবলৈ কাৰণে আমি ডিমাণ্ড দিছোঁ। আমাৰ chief minister doctor Himanta বিশ্ব শৰ্মা ডাঙৰীয়াও ফৰৱাৰ্ড কৰি দিছে আৰু অলৰেডি এইটো প্ৰচেছত আছে দিল্লীত। এতিয়া আমাৰ ফালৰ পৰা আমি as a representative we can give our demand. ফাণ্ডৰ লগত হেৰি কৰি চেণ্ট্ৰেল গভৰ্ণমেণ্টে ক'ত কেনেকুৱা প্ৰজেক্টবিলাক প্লেন কৰে, সেইটোৰ ওপৰত বেছ কৰি আমাক এইবিলাক চেংচন দিব। যদি চব ঠিক ঠাকে থাকে, এই বছৰো দি দিব পাৰে। Singhason MAC constituency arlo Langchitung Bonglong Ingti arong amekar Sangpi Lalen Ingtipi keso ajir dingpiklo. Non amat Guwahati rongsopi along kedo B Barua Hospital alongsi se chelangbom. Lasi Karbi Anglong Autonomous Council pen kerap kepajirponji aphan kesodet Lalen Ingtipi pen kachoningri padopon. West Karbi Anglong Bureau Chief Joyram Kathar report. Kardom, nemen Rajen Tisso. Neli pinu B Barua Cancer Hospital alongsi non se chelangbom. Alangtum non kedo kesung thektiklo, lasi non apor non room bhara lapen kechok kejun avarsai ta katora thektiklo, lasi nelitum ning kachethenei Singhason EM mate Amarsing sir aphan ta kerap nangkerapdunji aphansi nangchoningrilo. Lapen Team Karbi Anglong Doctor Tuliram Ronghang sir aphan ta nangkerapdunji aphansi nangchoningrilo. Athema nelitum inglong asor ke non apor ke nelitum kedo kesung thektiklo, athe kedam kevang. Nelitum hem kachedam Guwahati pen ho Singhason Langchitung an kedamji pulote 23000 gari bhara riya pondet tike nelitum hem chelele. Lasi nanglitum mate sir ning keme pen nangrapdun vek tha sir, lasi nelitum non apor ke kesung thektiklo, lasi ajat avai abidi pen sitame nelitum ke avedetlo, non ke chainong chelong hidi longle anta avedetlo, lasi sir nangrapdun vek tha. Pini birta abangke lapu-ansi kangton pon-iklo, lang-ik bom tha Birta Live.